ఎలా ఉన్నారు? ఎలా ఉన్నారు? బాగున్నారు కదా? బాలేం ఎందుకంటే మీరు మా ఛానల్ ఇంకా సబ్స్క్రైబ్ చేసుకోలేదు కదరా. అవునవును చేసుకోండి ఫాస్ట్గా సబ్స్క్రైబ్. అవును పదండి మన వీడియో ఈరోజు మనం గేమ్ ఆడిపోతున్నాం. అది కూడా తిండి బాల్. మా పండుగ బాగా చేస్తారు వీడియోస్. సరే సరే ఓకేరా బాబా. సరే ఇంకా ముందుకు సాగుదాం. ఓరి నాయన 20,000 పెట్టి చేయాలా? 5,000 చీప్గా ఉంది, చేస్తా. ఎవరు ఎదుక్కుంటారా? నేనే గెలుస్తా. ఎండి డిఎం. నేను గోల్ కీపరా? ఇది నేను క్యాచ్ పెట్టేశాను. అవుట్. వికెట్ కీపర్ అవుట్ చేసేసాడు. ఇప్పుడు చూడు, రాంబో నా నుంచి అవుట్ చేసేస్తా. నో, పట్టేశాడు. డిఏ చేసేస్తారా? ఎండి. షట్, నేనే సరిగ్గా ఆడటం లేదా? ఇదే నా సూపర్ కేక్. షట్, ఇప్పుడు ఏమవుతుంది? షట్, గోల్. ఇదేంట్రా బాబు, 5,000 లాస్. షట్. వాల్. షట్, ఇప్పుడు నేను ఓడిపోతున్నా. ఓడిపోయా. షట్. ఇప్పుడు నేను కోపంగా ఉంటాను. ఏం అవసరం లేదు వాట. ఇప్పుడు నేను 400లో చీప్గా వెళ్తాను. ఎవరు ఎదురొస్తారో చూద్దాం. మోయల్ ముసలేల్. మా పండుగ గెలవలేవరా నువ్వు. అదిరా మా పండుగ అంటే. ఏంట్రా పండుగ ఇప్పుడు మనకి పచ్చడి వేరా. ఇప్పుడు మనం ఆపడా నీకు దమ్ముంటే అదిరా. 6 కొట్టరా. అదిరా. ఇప్పుడు ఆపరా ఉంది. ఆపేసా. ముందు వెనక తోపు, నేనే పోపు. నాకే 400, 4 లక్షలు కూడా గెలుస్తా కావాలంటే. నాతో ఎదిరించుకోవద్దు ముసలిల్. కెరీర్లోకి వెళ్ళిపోదాం ఫ్రెండ్స్. ఓకే 22. ఓకే, ఫ్రీ కిక్స్ అంట. ఏం కిక్సో ఏంటిదో. ఎవరు వస్తారా నన్ను ఎదుర్కొనేదానికి? రండి ముందరికి, ధైర్యం ఉంటే. ఓరి, వీడొచ్చాడు. నా వాల్ ఉంది. అవుట్. గోల్. ఇప్పుడు నేను వీనికి దమ్ము ధైర్యం ఉంటే గోల్ చేపిస్తాను. ఇదే నా స్పెషల్ గోల్. ఇప్పుడు దమ్ము ధైర్యం ఉంటే నిన్ను ఎదిరిస్తావా నన్ను? గోల్ ఇచ్చేయి. గోల్. షట్. గోల్. ప్రకీనా ఆర్డర్ చేస్తా. వీడిని కొట్టేసా. గోల్.
గెలవడంలో నన్ను ఆపలేరు. ఓ షట్, ఇంకా ఆపేశాను నేను. గోల్! Number 1 player. Yeah, I win. Yes. నాకే వచ్చేసాయి. కంటిన్యూ నొక్కుదాం. నెక్స్ట్ మ్యాచ్లోకి వెళ్ళిపోదాం. మళ్ళీ వాల్ ఛాలెంజ్. డిస్కమ్ పోయింది. డిస్కు ఆంధ్ర సామా డిస్కమ్ పోయింది. ఓ నో, వెళ్ళిపోయింది. మళ్ళీ పోయింది. అయ్యో షాట్. పోయింది. ఓ షాట్. వావ్, నేను ఎంత బాగా ఆడుతున్నాను కదా ఫ్రెండ్స్. వావ్, యూ విన్. వావ్ ఫ్రెండ్స్. ఓకే ఫ్రెండ్స్, ఈరోజు వీడియో ఎక్కడనే ఆపేద్దాం. మీరు వీడియో చూసేసారు కదా, వెళ్ళిపోకుండా లైక్, షేర్, సబ్స్క్రైబ్ కూడా చేసుకోండి. మళ్ళీ మర్చిపోయి వెళ్ళిపోతారేమో. ఓకే బాయ్.